본래의 자리로 돌아가는 거룩한 여정을 안내합니다. 구경 열반. 잔잔한 호수에 돌을 하나 던지면 파문이 일어 끝없이 번져나갑니다. 우리의 삶 또한 그 돌 하나가 일으킨 소란처럼 쉼없이 흔들리며 달려왔습니다. 인생의 해가 서산 너머로 기울어 긴 그림자가 발끝을 적시는 시간이 찾아오면 사람은 누구나 자기가 걸어온 길 뒤편에 남겨진 발자국들을 돌아보게 됩니다. 굽이굽이 휜 길마다 묻어있는 땀방울과 눈물, 그리고 매서운 바람에 깎여나간 꿈의 파편들이 저녁 노을 빛에 붉게 물들어 출렁입니다. 평생을 나라는 무거운 짐을 지고 헐떡이며 올라온 그 가파른 고갯길의 끝자락에서 마주하는 것은 화려한 보석이나 거창한 명성이 아니라 오직 홀로 고요한 골목 안으로 걸어 들어가는 자신뿐입니다. 부처님께서는 이 마지막 골목처럼 보이는 삶의 끝이 사실은 세상의 모든 시끄러운 소음이 찾아들고 타오르던 갈증의 불꽃이 드디어 꺼지는 성스러운 입구라고 일러주십니다. 우리는 평생 무언가를 움켜쥐기 위해 손바닥이 갈라지도록 매달리며 살아왔습니다. 마치 단단하게 얼어붙은 녹아내리는 얼음 조각을 품에 안고 놓지 않으려 애쓰던 어린아이처럼 우리는 한때 영원할 것이라 믿었던 것들에 집착하며 가슴속에 뜨거운 화로 하나를 품고 살아온 셈입니다. 하지만 세월은 자비가 없어서 그토록 애지중지하던 젊음의 탄력을 앗아가고 맑았던 눈동자에는 안개를 들이우며 꼿꼿했던 허리를 굽혀대지를 향하게 만듭니다. 이것은 결코 무너지는 과정이 아니라 겉을 둘러싸고 있던 가짜 껍질들이 하나둘씩 떨어져 나가며 알맹이만 남는 참된 비워짐의 과정입니다. 가을이 깊어지면 나무가 제 몸과 같던 잎사귀들을 미련 없이 떨구어 대지로 돌려보내듯 사람의 생도 마지막에 이르러서야 비로소 자기가 가진 것이 아무것도 없음을 깨닫게 됩니다. 그 깨달음은 차가운 절망이 아니라 가슴 깊은 곳에서 차오르는 서늘하고 맑은 진정한 자유의 시작입니다. 부처님께서는 모든 괴로움의 불길이 다 타버리고 제만 남은 그 고요한 상태를 가리켜 모든 번뇌가 사라진 자리에서 얻는 영원한 즐거움이라 말씀하셨습니다. 그것은 마치 여름 내내 세상을 태울 듯이 뜨거웠던 태양이 물러가고 시원한 소나기가 내린 뒤의 숲속 공기와도 같습니다. 비가 그친 뒤에 숲은 아무런 소리가 없으나 그 어느 때보다 생명으로 가득 차 있듯이 인생의 모든 소란이 멈춘 정멸의 순간에 비로소 우리는 한 번도 경험해보지 못한 거대한 평온과 마주하게 됩니다. 거울 속에 비친 주름진 얼굴은 세월이라는 조각가가 새겨놓은 훈장일 뿐 그 얼굴을 바라보는 마음의 눈은 단 한 번도 늙거나 병든 적이 없습니다. 이제는 알아야 합니다. 무대 위에서 쓰고 있던 연극 가면을 벗어 던질 때 비로소 배우의 참모습이 드러나듯 우리가 세상을 향해 쌓아 올렸던 무너지는 성벽 안에서 걸어 나올 때 진짜 삶이 시작됩니다. 파도가 아무리 높게 일어도 바다의 깊은 속살은 언제나 고요하듯이 우리의 본래 모습은 태어난 적도 없고 사라지지도 않는 불멸의 바다와 같은 빛이라는 진실을 잊지 마십시오. 구름 뒤에서 한 번도 빛을 잃지 않았던 본래의 태양을 마주하는 그 순간 당신은 이미 영원한 평온에 도달해 있습니다. 왜 우리는 보이지 않는 벽을 쌓으며 스스로를 가두고 살고 있습니까? 흐르는 물 위에 맺힌 거품처럼 찰나의 순간을 영원이라 믿는 우리의 마음이 변해가는 계절을 마주할 때 비로소 진실의 문이 열립니다. 사람들은 평생을 나라는 성벽을 높이 쌓고 그 안에서 안락을 꿈꾸며 살아갑니다. 어린 시절에는 배움이라는 벽돌을 쌓고 장성에서는 명예와 재물이라는 석재를 보태며 늙어가는 처지에는 자식의 성공이라는 지붕을 얹어 그 성벽이 영원히 무너지지 않기를 간절히 기도합니다. 그러나 부처님께서는 이 견고해 보이는 무너지는 성벽이야말로 스스로를 가둔 가장 깊은 감옥이며 그 성벽이 무너져 내리는 순간이야말로 진정한 대지로 나아가는 해방의 시작임을 가르쳐 주십니다. 우리가 그토록 애지중지하며 닦아온 이름표는 사실 흐르는 강물 위에 잠시 맺혔다 사라지는 물거품과 같고
밤하늘을 가로지르는 유성의 꼬리처럼 찰나의 흔적만을 남길 뿐입니다. 육신이라는 껍데기가 허물어지는 것은 존재의 소멸이 아니라 본래의 광대한 우주로 되돌아가는 숭고한 귀환입니다. 인생의 후반부에 접어들어 육신의 기력이 쇠하고 기억의 실타래가 엉키기 시작하는 것은 결코 서글픈 상실이 아닙니다. 그것은 마치 무거운 짐을 가득 싣고 오던 수레가 목적지에 다다라 짐을 하나둘 내려놓는 과정과 같습니다. 눈이 침침해지는 것은 밖으로 향하던 번잡한 시선을 거두어 자기 내면의 깊은 심연을 들여다보라는 무언의 권유이며, 귀가 어두워지는 것은 세상의 시끄러운 소음 대신 고요함 속에 흐르는 진리의 가르침을 들으라는 자연의 안배입니다. 숲속의 늙은 나무가 제 몸의 수분을 뿌리로 되돌리며 겨울을 준비하듯 사람 또한 생의 황혼에서 마음의 모든 에너지를 근원으로 되돌려야 합니다. 그때 비로소 우리는 소유하는 삶에서 존재하는 삶으로, 움켜쥐는 손에서 펼치는 손으로 거듭나게 됩니다. 우리가 평생 괴로워했던 이유는 단 하나, 변하는 것을 변하지 않게 붙잡으려 했기 때문입니다. 흐르는 구름을 병 속에 가두려 하고 지는 꽃잎을 가지에 다시 붙이려 하는 어리석음이 가슴속에 응어리를 만듭니다. 하지만 부처님의 눈으로 보면 지는 꽃은 이미 열매의 시작이며 저무는 해는 내일의 찬란한 아침을 잉태한 장엄한 의식입니다. 마지막 골목에서 만나는 고요함은 모든 소리가 사라진 침묵이 아니라 세상 모든 생명의 박동이 하나로 합쳐져 들리는 거대한 화음입니다. 녹아내리는 얼음처럼 단단하던 아상이 녹아 거대한 불멸의 바다에 합류할 때 우리는 죽음이라는 파도를 넘어 영혼과 마주하게 됩니다. 무대 위에서 쓰던 연극 가면을 벗어던지고 온전한 자신으로 돌아갈 때 비로소 참된 평온이 찾아옵니다. 육신이라는 물그릇이 깨진다고 해서 달빛의 근원이 사라지는 것은 아닙니다. 오히려 그릇이라는 제약에서 벗어난 빛은 온 세상을 비추는 무한한 광명으로 퍼져나갑니다. 이것이 바로 부처님께서 말씀하신 사라짐으로써 얻는 영원한 즐거움의 참모습입니다. 마지막 골목 끝에서 비치는 저 눈부신 빛은 이미 내 안에서 갈물이 되어 있던 본래의 태양이 구름을 뚫고 솟아오르는 장엄한 광경입니다. 텅 빈 방에 잠시 머물다 떠나는 바람의 발소리를 들어보신 적이 있습니까? 깊은 산속 옹달샘에 비친 달그림자를 움켜쥐려 손을 뻗는 어린아이의 순진함처럼 우리는 평생 손에 잡히지 않는 신기루를 쫓으며 숨가쁘게 달려왔습니다. 손가락 사이로 빠져나가는 모래알처럼 세월은 무정하게 흐르고 한때 내 것이라 믿었던 모든 인연과 물건들은 저녁 안개처럼 형체도 없이 사라져갑니다. 부처님께서는 이 세상 그 어떤 것도 영원히 머무르는 것은 없으며 우리가 내 것이라고 이름 붙인 것들은 잠시 머물다 가는 나그네에 불과하다고 일러주십니다. 거대한 여관에 잠시 들러 차 한 잔 마시고 떠나는 여정에서 우리는 찻잔의 온기에 집착하느라 정작 어디서 왔는지조차 잊어버린 채 길을 잃고 헤매곤 합니다. 인생이라는 커다란 주머니 속에 채워 넣으려 했던 것들이 사실은 마지막 골목에 들어서서야 허공에 그린 그림이었음을 깨닫게 됩니다. 젊은 시절의 야망과 중년의 책임감은 마치 무대 위에서 잠시 빌려 입은 연극 가면과 같습니다. 무대 조명이 꺼지고 막이 내리는 순간 우리는 그동안 걸치고 있던 모든 가짜 껍데기를 벗어던져야만 합니다. 그때 남는 것은 형체도 색깔도 없으나 온 우주를 가득 채우고도 남음이 없는 불멸의 바다와 같은 텅 빈 마음입니다. 이 바다는 파도가 치면 파도가 되고 잠잠하면 거울이 되지만 그 본래의 깊고 푸른 성질은 단 한 번도 변한 적이 없습니다. 우리가 고통받는 이유는 마음이 가난해서가 아니라 너무 많은 것으로 채우려 하기 때문입니다. 평생을 견고하게 쌓아 올린 무너지는 성벽 안에서 안주하려 했던 어리석음이 녹아내리는 얼음처럼 따스한 진리의 햇살 아래 사라질 때 비로소 참된 체험이 시작됩니다. 늙어가는 육신이 보내는 신호들은 이제 그만 무거운 짐을 내려놓고 가벼워지라는 자비로운 권유입니다. 모든 갈증이 멈추고 분별심이 사라진 자리에서 피어나는 고요한 꽃은
시들지 않는 영원함을 간직하고 있습니다. 사람들은 죽음을 절벽이라 생각하지만 진리의 눈으로 보면 그것은 낡은 옷을 벗고 새 옷으로 갈아입는 축복의 마당입니다. 그곳에서 만나는 빛은 밖에서 찾아 헤매던 것이 아니라 우리 내면에서 단 한 번도 꺼진 적 없는 본래의 태양입니다. 거친 파도가 가라앉으면 수면 아래 감춰져 있던 보석이 드러나듯 인생의 모든 소란을 잠재운 정멸의 순간에 우리는 자신의 참된 얼굴과 마주하며 미소 짓게 됩니다. 그 미소야말로 생사라는 거대한 파도를 건너온 자만이 지을 수 있는 가장 아름다운 열매이자 영원한 평화로 들어가는 유일한 열쇠가 될 것입니다. 세월의 강둑이 무너지고 육신이라는 낡은 배가 물 밑바닥에 닿아 삐걱거리기 시작할 때 그 사람은 비로소 자기가 평생 주인인 줄 알고 정성을 다해 가꾸어온 이 몸뚱이가 사실은 잠시 빌려 쓴 여인숙의 방이었음을 처절하게 깨닫습니다. 아침마다 거울 앞에서 매만지던 머리카락과 꼿꼿하게 세웠던 허리는 인연이라는 바람이 잠시 불어와 만들어낸 모래 조각에 불과했습니다. 바람이 잦아들면 모래가 다시 평평한 대지로 돌아가듯 기력이 쇠하고 순결이 가빠오는 과정은 원래 없던 것이 잠시 나타났다가 다시 본래의 자리로 되돌아가는 지극히 자연스럽고도 장엄한 의식입니다. 부처님께서는 이 무너져가는 육신을 바라보며 슬퍼하는 자들에게 껍데기가 깨져야 비로소 그 안의 보석이 빛을 발하듯 육신의 구속이 느슨해질 때 비로소 진정한 생명의 눈이 떠진다고 일러주십니다. 우리는 평생 나라는 글자 뒤에 숨어 온갖 욕심의 그물을 치고 살아왔습니다. 내 자식과 내 재산이라는 견고한 울타리를 치고 그 안에서 안락을 꿈꿨으나 그 무너지는 성벽이야말로 스스로를 가두고 옥죄는 가시덤불이었음을 마지막 골목에 이르러서야 보게 됩니다. 손가락 끝에 박힌 작은 가시 하나에도 온 세상이 무너질 듯 괴로워하던 그 좁은 마음은 나라는 집착이 만들어낸 허상입니다. 구름이 흩어진다고 해서 하늘이 상처 입지 않고 파도가 부서진다고 해서 바다가 아파하지 않듯이 육신이라는 파도가 찾아드는 것은 존재의 멸망이 아니라 거대한 불멸의 바다와 다시 하나로 합쳐지는 성스러운 합일입니다. 이 이치를 깨닫는 자는 질병의 고통 속에서도 미소 지을 수 있으며 다가오는 어둠 속에서도 등불을 찾지 않습니다. 이미 자기 자신이 세상을 환히 비추는 본래의 태양 그 자체가 되었기 때문입니다. 살아온 날들의 기억이 가을바람에 날리는 낙엽처럼 지워져 가는 것은 결코 치욕스러운 상실이 아닙니다. 그것은 복잡하게 적힌 칠판을 깨끗이 지워 다시 맑은 바탕을 드러내는 것과 같은 성스러운 정화입니다. 평생을 짊어지고 온 원망의 보따리를 세월이라는 빗물에 씻어내고 텅 빈 가슴으로 서는 것. 그것이 바로 부처님이 말씀하신 아무것도 걸림이 없는 상태로 가는 길입니다. 사람이 마지막 골목에서 두려움을 느끼는 이유는 단 하나, 아직도 자기가 이 몸이라고 굳게 믿고 있기 때문입니다. 우리가 잠시 이 세상에 머물며 즐거워하고 슬퍼했던 것은 마치 영화 속의 주인공이 연기를 한 것과 같아서 연극 가면을 벗고 본래의 자리로 돌아오듯 생사라는 연극이 끝나면 우리는 부처라는 자리로 돌아갈 뿐입니다. 녹아내리는 얼음이 물이 되어 본질로 돌아가듯 집착을 내려놓을 때 우리는 비로소 죽음이라는 휴식 속에 깃든 영원한 평화를 마주하게 됩니다. 내가 가진 것이 아무것도 없음을 알 때 비로소 온 우주가 나의 정원이 되며 모든 괴로움의 불길이 꺼진 정멸의 바다가 우리를 기다리고 있습니다. 사라짐으로써 완성되는 이 신비로운 길 위에서 당신은 가장 고귀한 존재로 거듭날 것입니다. 밀물이 들어오는 해변에서 모래성을 쌓는 수고로움을 언제까지 반복해야 할까요? 한때는 그 성체가 나를 지켜줄 유일한 피난처라 믿으며 파도가 발밑을 적시는 줄도 모르고 몰두하던 시간이 있었습니다. 인생의 중반을 지나 후반의 길목에 서면 그토록 견고해 보이던 무너지는 성벽이 사실은 허물어지기 위해 세워진 것임을 알게 됩니다. 우리는 평생 타인의 시선이라는 거울 앞에 서서 가장 그럴싸한 연극 가면을 고르고 그것을 마치 자신의 진짜 얼굴인 양 착각하며 살아왔습니다. 하지만
저녁 노을이 짙어질수록 그 가면은 점점 무거워지고 그 뒤에 숨겨진 진짜 나를 숨가쁘게 짓누르기 시작합니다. 부처님께서는 이 무거운 짐을 내려놓는 순간이 바로 지극한 안식으로 들어가는 축복의 문이라고 가르쳐 주십니다. 우리의 육신은 세월이라는 온기 속에 서서히 녹아내리는 얼음과 같습니다. 얼음의 형태를 유지하려 애쓸수록 차가운 한기만 남지만 기꺼이 녹아내려 땅을 적시는 물이 될 때 비로소 만물을 적시는 거대한 생명의 근원으로 돌아갑니다. 육신이 늙어가는 것을 두려워할 필요가 없는 이유는 얼음이 녹아도 물의 본질은 사라지지 않듯 우리의 생명력 또한 형체만 바뀔 뿐 영원히 흐르기 때문입니다. 인생의 마지막 골목에 다다랐을 때 우리가 느끼는 두려움은 소멸에 대한 공포가 아니라 아직도 쥐고 있는 가짜 껍데기들을 놓지 못하는 미련에서 옵니다. 그 미련의 손을 펴고 허공을 향해 팔을 벌릴 때 우리는 비로소 개울물을 넘어 광활한 불멸의 바다와 마주하게 됩니다. 바다는 모든 강물을 차별 없이 받아들여 하나의 맛으로 만듭니다. 그곳에는 성공한 나도 실패한 나도 없으며 오직 맑고 깊은 생명의 파동만이 존재합니다. 구름이 아무리 두껍게 하늘을 가려도 그 너머에서 빛나는 본래의 태양은 단 한 번도 광명을 멈춘 적이 없습니다. 단지 우리가 스스로 만든 번뇌의 그늘 속에 앉아 태양이 사라졌다고 한탄하고 있었을 뿐입니다. 이제 그만 밖에서 구하던 손을 안으로 돌려야 합니다. 내 마음의 심연에 이미 갖춰져 있던 영원한 즐거움은 어떤 조건이나 환경에도 흔들리지 않는 금강석과 같습니다. 고요함 속에서 나라는 아상을 씻어내고 텅 빈 충만함을 느낄 때 우리는 더 이상 죽음이라는 그림자를 무서워하지 않게 됩니다. 파도가 부서져 다시 바다로 돌아가는 것이 죽음이 아니라 고향으로의 귀환이듯이 우리 또한 이 세상이라는 무대에서 즐거운 소풍을 마치고 본래의 자리로 돌아갈 뿐입니다. 모든 소란이 멈춘 정멸의 자리에서 만나는 침묵은 세상 그 어떤 화려한 음악보다도 감미롭고 평화로운 진리의 노래가 되어 우리를 따뜻하게 안아줄 것입니다. 깊은 밤, 산사에서 울려 퍼지는 은은한 종소리는 소리 없이 어디로 사라지는 것일까요? 소리는 허공으로 흩어져 자취를 감추지만 그 소리가 머물다 간 정적은 단 한 번도 흔들린 적이 없습니다. 우리의 인생 또한 이와 같습니다. 화려한 젊음의 꽃이 피고 지며 무수한 인연의 물결이 몰아쳤지만 그 모든 변화를 지켜보던 마음의 고요한 바탕은 언제나 그 자리에 있었습니다. 사람들은 늙어가는 육신을 보며 상실을 이야기하지만 지혜로운 눈으로 보면 그것은 불필요한 장식들을 하나씩 떼어내고 본래의 순수한 알몸으로 돌아가는 장엄한 귀환입니다. 평생을 남에게 보이기 위해 정성껏 칠하고 다듬었던 연극 가면을 이제는 기꺼이 벗어놓아야 할 시간입니다. 그 가면 뒤에 숨어있던 진짜 당신의 얼굴은 세월의 풍파에도 결코 훼손되지 않은 영원한 보석처럼 빛나고 있습니다. 우리가 평생 공들여 쌓아 올린 명예와 재산은 사실 파도 앞에 서 있는 무너지는 성벽과 다르지 않습니다. 밀물이 밀려오면 형체도 없이 사라질 것들에 마음을 다해 집착하느라 우리는 정작 발밑에서 반짝이는 진리의 모래알들을 보지 못했습니다. 하지만 성벽이 허물어져야 비로소 그 너머에 펼쳐진 광활한 대지가 보이고 갇혀있던 시야가 우주 전체로 확장됩니다. 이제는 녹아내리는 얼음처럼 고집스럽던 자아를 내려놓아야 합니다. 얼음이 녹아 물이 되는 것은 소멸이 아니라 좁은 틀에서 벗어나 만물과 하나가 되는 위대한 확장입니다. 육신의 구속이 느슨해지는 마지막 골목에서 우리는 비로소 진정한 자유가 무엇인지 몸소 깨닫게 됩니다. 부처님께서는 모든 괴로움의 뿌리는 변하는 것을 잡으려 하는 마음에서 비롯된다고 하셨습니다. 지는 해를 붙잡으려 손을 뻗는 대신 어둠 속에 깃드는 평온을 온몸으로 받아들이십시오. 모든 소란이 멈춘 자리에서 비로소 들리는 내면의 목소리는 우리에게 진정한 안식을 선사합니다. 그것은 밖에서 비춰오는 빛이 아니라 구름이 거친 뒤에야 드러나는 본래의 태양입니다. 이 태양은
단 한 번도 우리를 떠난 적이 없으며 우리가 번뇌의 그늘 속에 앉아 스스로 눈을 감고 있었을 뿐입니다. 이제 생사라는 파도를 넘어 거대한 불멸의 바다에 합류하십시오. 그곳은 태어남도 죽음도 없는 영원한 평화의 나라이며 우리가 소풍을 떠나기 전부터 머물고 있던 참된 고향입니다. 모든 번뇌의 불꽃이 꺼진 뒤에 찾아오는 이 지극한 즐거움은 세상 그 무엇과도 바꿀 수 없는 고귀한 선물입니다. 당신은 이미 완성된 존재이며 지금 이 순간 그대로가 바로 거룩한 열반의 자리입니다. 가을 들판에 홀로 서 있는 허수아비의 텅 빈 속을 들여다본 적이 있습니까? 바람이 불면 부는 대로 낡은 소매를 흔들고 산새가 머리 위에 앉아도 묵묵히 자리를 지키는 그 모습은 무대 위에서 자기 배역에 충실했던 우리네 삶과 무척이나 닮아 있습니다. 우리는 저마다 화려하거나 애달픈 연극 가면을 쓰고 그것이 진짜 얼굴인 줄 착각하며 긴 세월을 분주하게 살아왔습니다. 하지만 저물어가는 황혼 아래 이제는 가면을 벗어놓아야 할 시간이 찾아오면 비로소 가면 뒤에 숨겨져 있던 맑은 눈동자를 발견하게 됩니다. 그 눈동자는 단 한 번도 세상 소란에 물든 적이 없으며 오직 스스로 빛나는 보석처럼 내면의 깊은 심연을 비추고 있습니다. 우리가 평생토록 남보다 높이 쌓으려 애썼던 명예와 재산의 탑은 사실 파도가 몰아치는 해변에 세워진 무너지는 성벽과 다를 바 없습니다. 거센 물결 한 번에 사라질 것들에 집착하느라 정작 성벽 너머에 펼쳐진 광활한 우주를 보지 못했습니다. 마음속에 단단하고 차갑게 자리 잡고 있던 아집은 녹아내리는 얼음처럼 진리의 온기 앞에 자신을 녹여내야 합니다. 얼음의 형태를 고집하면 결국 부서질 수밖에 없지만 녹아서 흐르는 물이 되면 세상 무엇이든 넉넉히 품지 못할 것이 없습니다. 작은 얼음 조각에서 벗어나 거대한 불멸의 바다로 기쁘게 합류하는 것, 그것이 바로 존재의 위대한 확장이자 영원한 완성입니다. 인생의 구불구불한 길을 지나 다다르게 되는 마지막 골목은 무거운 짐을 기꺼이 내려놓는 성스러운 휴식의 장소입니다. 그곳에서 만나는 정적은 두려움이 아니라 가장 찬란한 빛을 맞이하기 위한 장엄한 예고편입니다. 하늘을 가리던 구름이 자취를 감추면 온 세상을 채우는 본래의 태양이 드러나듯이 우리를 가리고 있던 번뇌가 걷히면 본래 갖춰져 있던 지극한 평화가 온전히 나타납니다. 이 평화는 밖에서 빌려온 것이 아니기에 결코 사라지지 않으며 어떤 시련에도 흔들리지 않습니다. 모든 갈증이 멈추고 숨결이 고요해진 자리에서 당신은 비로소 단 한 번도 떠난 적 없는 참된 고향에 도착했음을 깨닫고 미소 짓게 될 것입니다. 사라지는 것은 오직 거짓된 껍데기뿐이며 당신의 본질은 영원한 즐거움 속에서 새롭게 피어납니다. 어느덧 머리칼에 내려앉은 서리가 지난 세월의 고단함을 말해주는 듯합니다. 당신은 지금 어디를 향해 그토록 바쁘게 걸음을 옮기고 계십니까? 쉼없이 달려온 길 위에서 잠시 멈춰서서 뒤를 돌아보면 우리는 참으로 많은 배역을 연기하며 살아왔음을 알게 됩니다. 누군가의 자식으로, 부모로, 그리고 사회의 일원으로 충실히 써왔던 그 연극 가면은 때로는 든든한 보호막이 되어 주었지만 때로는 숨조차 쉬기 어려운 답답한 굴레가 되기도 했습니다. 이제 그 무거운 가면을 내려놓고 오직 자신의 참된 얼굴과 마주해야 할 시간이 다가오고 있습니다. 우리가 평생 내 것이라 믿고 지켜온 모든 것들은 사실 파도 앞에 세워진 무너지는 성벽과 같습니다. 명예라는 벽돌을 쌓고 재물이라는 지붕을 얹어 견고한 요새를 만들려 했으나 세월이라는 거대한 물결 앞에서 그 어떤 성벽도 영원할 수는 없습니다. 하지만 성벽이 무너진다는 것은 소멸을 의미하는 것이 아니라 갇혀있던 시야가 터져온 우주를 품게 되는 진정한 해방의 시작입니다. 성벽 안에 갇혀있던 작은 내가 사라질 때 비로소 우리는 경계 없는 불멸의 바다와 하나가 될 수 있습니다. 나라는 단한 고집은 따뜻한 진리의 햇살 아래서 서서히 녹아내리는 얼음과 같아야 합니다. 얼음은 녹아야만 비로소 물이 되어 흐를 수 있고
물이 되어야만 만물을 적시고 생명을 살리는 고귀한 역할을 수행할 수 있습니다. 늙어간다는 것은 바로 이 얼음이 녹아 본래의 성질인 물로 돌아가는 성스러운 과정입니다. 인생의 마지막 골목에서 만나는 고요함은 모든 것이 끝나는 절망이 아닙니다. 오히려 그것은 모든 번뇌의 소음이 찾아들고 단 한 번도 꺼진 적 없는 본래의 태양이 우리 내면에서 찬란하게 솟아오르는 장엄한 축제의 시작입니다. 부처님께서는 모든 괴로움의 불길이 꺼진 그 자리에 지극한 평화와 즐거움이 가득하다고 말씀하셨습니다. 그것은 밖에서 얻는 일시적인 쾌락이 아니라 나라는 집착을 내려놓은 자만이 누릴 수 있는 영원한 안식입니다. 거친 풍랑이 찾아들면 수면 아래 감춰져 있던 보석이 제 모습을 드러내듯 마음의 파동을 멈추고 정멸의 순간에 도달할 때 우리는 비로소 자신이 이미 부처의 자리에 앉아 있었음을 깨닫게 됩니다. 죽음은 끝이 아니라 낡은 옷을 벗고 광대한 우주로 귀환하는 장엄한 의식입니다. 이제 두려움 없이 그 빛의 골목으로 걸어가십시오. 당신이 걸어가는 그 모든 발자국마다 이미 시들지 않는 연꽃이 피어나고 있습니다. 가을 산의 단풍이 붉게 타오르다 한순간 바람에 몸을 맡겨 바닥으로 내려앉는 광경을 가만히 지켜본 적이 있습니까? 나무는 제 몸의 일부였던 잎사귀들을 떠나보내며 슬퍼하지 않습니다. 오히려 그것이 다음 생명을 잉태하기 위한 가장 숭고한 보시임을 알기에 아무런 미련 없이 가벼운 몸으로 겨울을 맞이합니다. 우리의 삶 또한 이와 같아서 평생을 움켜쥐었던 손을 펴고 비워낼 때 비로소 진정한 체험의 신비가 시작됩니다. 우리는 평생 세상이라는 거대한 무대 위에서 저마다의 연극 가면을 쓰고 주인공이 되기 위해 애써왔습니다. 그 가면이 곧 나인 줄 착각하며 남보다 더 화려하고 단단한 무너지는 성벽을 쌓아 올리는 데 온 생애를 바쳤습니다. 하지만 황혼의 그림자가 길게 늘어지는 마지막 골목에 다다르면 그토록 견고해 보이던 성벽들이 사실은 허망한 신기루에 불과했음을 깨닫게 됩니다. 성벽이 무너지는 소리는 파멸의 전주곡이 아니라 갇혀있던 영혼이 광활한 들판으로 나아가는 해방의 종소리입니다. 우리가 고집스럽게 움켜쥐고 있던 자아라는 이름의 단단한 결계는 이제 따스한 지혜의 빛 아래 녹아내리는 얼음처럼 스스로 형체를 잃어가야 합니다. 얼음이 녹아 물이 되는 것은 존재의 상실이 아닙니다. 좁은 틀에서 벗어나 대지의 모든 생명과 하나가 되고 끝내 거대한 불멸의 바다로 돌아가는 성스러운 확장입니다. 바다에는 너와 나의 구별이 없으며 오직 깊고 푸른 평온만이 가득합니다. 파도가 아무리 높게 일어도 바다의 심연은 단 한 번도 흔들리지 않듯이 우리의 참된 본성 역시 세상의 온갖 소란과 풍파에 결코 물들지 않습니다. 구름 뒤에 가려져 잠시 잊고 있었던 본래의 태양은 단 한 번도 빛을 멈춘 적이 없습니다. 번뇌라는 짙은 안개가 걷히고 나면 우리 내면에서 뿜어져 나오는 광명이 온 우주를 환히 비추고 있었음을 비로소 알게 됩니다. 이것이 바로 부처님께서 말씀하신 구경의 열반이며 모든 갈증이 멈춘 자리에서 누리는 영원하고 지극한 즐거움입니다. 이제는 안심하고 그동안 짊어지고 왔던 무거운 짐을 내려놓으십시오. 당신이 돌아갈 그곳은 차가운 어둠이 아니라 따스하고 맑은 본래의 빛이 가득한 영원한 안식처입니다. 이것은 결코 소멸이 아닌 거룩한 생명의 순환입니다. 당신은 이미 완성된 평화 그 자체입니다. 바람이 찾아든 숲속에서 들려오는 이름 모를 산새의 지저귀은 어디에서 오고 또 어디로 가는 것일까요? 계절의 옷을 기꺼이 갈아입는 산천의 묵묵한 변화를 지켜보며 우리는 비로소 무언가를 소유하지 않아도 이미 온 세상을 온전히 누리고 있었음을 깨닫게 됩니다. 평생을 화려하거나 고단한 연극 가면을 쓰고 무대 위를 분주히 오가며 갈채를 구걸하던 시간은 이제 저녁 노을과 함께 아름다운 추억으로 갈무리 됩니다. 우리는 그동안 스스로 쌓아 올린 무너지는 성벽 안에서 그것이 영원한 안식처인 줄 알고 안간힘을 쓰며 버텨왔습니다. 하지만
그 견고한 성벽이 허물어지는 소리는 삶의 실패를 알리는 비명이 아니라 나라는 좁은 틀에 갇혀 있던 영혼이 비로소 광대한 우주로 나아가는 축복의 종소리입니다. 인생의 굽이진 길을 돌아 마지막 골목에 다다라 마주하는 고요함은 평생의 목마름이 멈춘 자리에 솟아나는 서늘하고 맑은 샘물과 같습니다. 그곳에서 만나는 정적은 아무것도 없는 텅 빈 허공이 아니라 세상 모든 생명의 박동이 하나로 어우러져 흐르는 지극한 충만함의 세계입니다. 우리가 그토록 단단하고 차갑게 움켜쥐고 있던 자아라는 이름의 아집은 따스한 진리의 햇살 아래 녹아내리는 얼음처럼 소리 없이 형체를 잃어가야 합니다. 얼음이 녹아 맑은 물이 되어 흐를 때 비로소 좁은 개울을 지나 끝을 알 수 없는 광활한 불멸의 바다로 향하는 위대한 자유를 얻게 됩니다. 그 바다에는 경계와 차별이 없으며 오직 깊고 푸른 영원한 평화만이 끝없이 넘실거립니다. 짙은 구름이 거친 뒤 비로소 온 세상을 비추는 본래의 태양이 드러나듯 번뇌의 안개가 사라진 정멸의 순간에 우리는 단 한 번도 물든 적 없는 참된 얼굴을 마주하게 됩니다. 그것은 밖에서 빌려온 지혜가 아니라 우리가 이 세상에 첫 발을 내딛기 전부터 이미 가슴속 깊은 곳에 품고 있던 시들지 않는 연꽃입니다. 모든 괴로움의 뜨거운 불길이 꺼지고 세상의 모든 소란이 잦아든 자리, 그곳이 바로 부처님께서 말씀하신 구경의 열반이며 우리가 마침내 돌아가야 할 영원한 평화의 고향입니다. 이제는 아무런 근심도 미련도 없이 그 고요한 안식의 품으로 온몸을 맡기십시오. 당신은 이미 생사와 고통의 파도를 넘어 영원한 자유의 나라에 도달해 있습니다. 긴 여정 동안 참으로 수고 많으셨습니다. 이제 모든 소란을 뒤로하고 스스로가 빛의 주인공임을 온전히 누리시길 바랍니다.